各位觀眾大家好，歡迎嚟到 F Magazine，我係主持人 F。今次我哋一齊探討下日本升息對全球資產價格嘅影響，全球市場點解緊張？可能有一次財富重新洗牌嘅機會，係危機或係機會。戴翻個頭盔先，以下內容唔係投資建議，投資前請衡量風險。當地時間2025年12月，日本央行會議室裏邊嘅一聲隨響，直接打破咗全球金融市場嘅平靜。基準利率上調25個基點至0.75%，呢個係自2024年3月結束負利率以嚟嘅第4次加息，利率水準一口氣飆升到近30年新高。一場從東京掀起嘅貨幣風暴，正以日元為載體，席捲全球股票、債券、匯率、大宗商品等所有資產領域。當延續20幾年嘅日元套息交易走到盡頭，當全球最大淨債權國啟動貨幣政策正常化，資產價格嘅舊秩序被打破，新嘅博弈亦都正式拉開序幕。今日我哋就深入拆解日本升息到底係點樣攪動全球資產，棋局嘅唔同資產又會迎嚟點樣嘅命運轉折。喺開始之前，請訂閱我哋嘅頻道，開啟通知鐘，唔好錯過最新更新啦。好，開始。簡單嚟講，日元套利交易係一種低風險嘅投資策略。投資者借低息日元之後兌換成其他貨幣，投資更高回報資產，如美股、美債、樓市等等。點解用日元？因為日本央行長期印錢壓低利率，日元借貸成本超低，而其他國家利率高，中間嘅息差就係利潤。估計全球 carry trade 規模高達10到20萬億美元。日本係最大資金輸出國，咁拆倉就係呢個交易嘅爆煲階段。當日元突然升值或日本利率上升，借錢成本貴咗，相對投資資產價格跌，投資者就要急住賣出資產買回日元還債。呢個過程會造成連鎖反應，賣資產推低價格，買日元推高日元匯率，結果全球市場震盪。拆倉唔係單純平倉，而係被逼大規模沽貨，好似多米諾骨牌咁。例如2024至2025年，日本升息之後 carry trade 利潤蒸發，投資者紛紛拆倉，導致全球股市大跌。對香港嚟講，如果你持美股或者樓市，呢一個拆倉可能間接推高公投資本，或會令資產價格波動。要搞懂呢一次衝擊嘅本質，我哋得先回溯日本3次關鍵嘅升息週期。從歷史規律嚟睇，日本升息從來唔係孤立嘅國內政策調整，每次利率變動都會伴隨資產價格嘅劇烈重組，核心邏輯始終圍繞。第一次升息週期係1989年至1991年，嗰陣時日本正處喺泡沫經濟嘅頂峰，股市、樓市估值瘋漲到離譜嘅地步，通脹壓力亦都一直居高不下。日本央行先後進行咗5次加息，把基準利率從2.5%直接拉到6.0%。呢一劑猛藥直接戳破咗資產泡沫，日經指數從高點暴跌，東京房價開啟咗長達數十年嘅下跌之路，銀行壞賬率暴增，企業倒閉潮蔓延，日本從此陷入咗失去嘅30年。呢一次升息帶嚟嘅教訓好明確，當經濟處喺泡沫頂峰時，加息帶嚟嘅核心結果就係硬着陸式嘅價值回歸，資產價格嘅跌幅往往會超出預期。第二次升息週期係2006年至2007年，經過多年調整，日本經濟慢慢復甦，逐漸擺脫咗通縮嘅陰影。央行2次加息結束咗零利率政策，將利率上調至0.5%。但係呢一次升息咁啱趕上次貸，危機前夕，全球股票市場本身就好脆弱。日股短線回調之後，喺危機衝擊下，跌幅進一步擴大。企業因為利率上漲，投資意願亦都冷咗落嚟。本就脆弱嘅復甦態勢被打斷，後嚟日本央行不得不重新回到寬鬆政策。呢一輪嘅啟示係喺全球經濟處於弱週期嘅背景下，升息嘅負面影響會被外部風險放大，資產價格好容易受到政策加外部衝擊嘅雙重壓制。呢一次拆倉加劇咗全球金融危機 ，SP500 從2007年高峰1576點跌到2009年低谷666點，跌57%；日期225跌逾50%。
根據 IMF 研究 ，carry trade unwind 涉及大約1萬億美元，推高全球波動率 ，VIX 指數從10升到80加。歐洲股市如 FTSE 跌40%，新興市場更慘。而眼下呢一輪2024至2025年嘅升息週期，背景要複雜得多。一方面，日本通脹已經連續44個月超過2%嘅政策目標。2025年11月消費者物價指數 CPI 同比上漲2.9%，核心 CPI 更加係升到咗3.0%。輸入型通脹疊加，國內本身嘅通脹壓力比超低利率環境再亦都維持不落去。另一方面，日元長期走弱，美元對日元屢次逼近160嘅官方干預線，匯率貶值又進一步推高咗進口成本，形成貶值通脹嘅惡性循環。從政策動作嚟睇，央行分3次加息，從負0.1%嘅負利率逐步調到0.75%，同時仲啟動咗縮表計劃，每個季度減少4000億日元嘅國債購買規模。政策轉向嘅態度好明確，但係節奏好謹慎。呢一輪升息唔單止關係到國內通脹同經濟嘅平衡，更牽動住全球資本流動嘅神經。SP500單日跌3%，8月5號。Nikkei跌12%，創歷史單日最大跌幅，全球市值蒸發逾2萬億美元。BIS 報告指呢一次拆倉涉及幾萬億美元，推高 VIX 到38恐慌水平。歐洲 Stoxx 600跌5%，亞洲 MSCI 指數跌8%。從影響傳導嘅路徑嚟睇，日本升息對資產價格嘅作用遵循由內及外、由近及遠嘅規律。首先會衝擊國內核心資產，引發結構性分化，之後通過套息交易逆轉，向全球市場擴散，觸發全球性嘅資產重定價。我哋先從日本國內資產講起。對日本國內資產嚟講，升息最直接嘅影響就係融資成本上升，呢一點喺債券市場體現得最明。顯債券價格同收益率係反向關係，升息必然會推高收益率，債券價格普遍下跌，但唔同期限、唔同信用等級嘅債券表現差異好大。短期國債對政策利率變動最敏感。2024至2025年呢一輪加息週期中，一年期日本國債收益率每次都隨加息快速上漲，價格跌幅比長期債券大得多，流動性衝擊集中釋放。而長期國債嘅走勢就複雜一啲。一方面受升息拖累，收益率持續走高。2025年底，10年期國債收益率升到1.975%，創下近18年高點。20年期收益率突破2.8%，40年期收益率更加係飆升到3.747%嘅歷史峰值。另一方面，市場對日本財政可持續性嘅擔憂越嚟越濃，進一步推高咗長期收益率。目前日本政府債務規模已經達到1350萬億日元，佔國內生產總值 GDP 嘅比例高達263%，比希臘債務危機時期仲要高。利率每上升1個百分點，政府每年嘅利息支出就會增加大約10萬億日元，形成加息令到債務利息負擔加重，從而發債需求增加，而令到債券收益率進一步上行嘅惡性循環。2025年11月，日本金融市場爆發咗前所未有嘅股債匯三殺行情，債券市場成咗重災區。11月19號，日本財務省拍賣8000億日元嘅20年期國債，市場需求低迷，認購倍數創下歷史新低。呢一個充分反映出投資者對日本財政前景嘅悲觀情緒。銀行、保險等持有大量國債嘅機構，因為債券價格下跌面臨巨額浮虧，資產負債表壓力驟增，進一步加劇咗債券市場嘅拋售潮。股市方面，升息帶嚟嘅係流動性緊縮加盈利預期下降嘅雙重打壓，整體呈現短線震盪結。夠分化嘅特點，升息初期市場會因為流動性緊縮而出現恐慌性拋售。2024年7月31號，日本央行突然加息15個基點，引發全球市場黑色星期一，日經指數喺5個交易日內跌幅超過20%。2025年11月更加係出現斷崖式下跌，7個交易日累計跌幅達5.2%，把日本政府上任以嚟嘅漲幅全部抹去。板塊分化特別明顯，受衝擊大嘅板塊主要集中喺高槓桿、出口導向型以及成長股領域。
科技股同半導體板塊慘遭重擊。軟銀集團喺2025年11月18號單日暴跌7.47%，第二日又跌咗超過10%，兩日之內市值蒸發超過2450億人民幣。蓋合、東京威力科創等企業跌幅都超過5%。傳統製造業中嘅騰倉、古河電氣工業等企業一度跌超9%。核心原因就係升息推動日元升值，削弱咗出口企業嘅國際競爭力。汽車、電子等依賴海外市場嘅行業，利潤被大幅壓縮。而高槓桿嘅房地產企業，因為房貸利率上漲，導致需求萎縮，加上融資成本增加，股價一直處於壓力之下。受益嘅板塊則主要集中喺金融同部分內需領域。銀行板塊雖然短期會因為國債浮虧受到拖累，但係從長期嚟睇，升息會擴大淨息差，改善盈利空間。隨住息差紅利逐步釋放，銀行股之後有望收復估值。保險機構亦都因為投資收益提升，得到一定支撐。另外，利率上漲會提高儲蓄收益，一部分儲蓄資金可能會轉化為內需消費。內需型消費企業相對嚟講更抗跌。房地產市場嘅表現同前兩次升息週期形成咗鮮明對比。1989年嘅升息直接戳破咗樓市泡沫，東京房價暴跌之後幾十年都冇能夠恢復。而2024年至2025年呢一輪升息中，日本房地產市場雖然面臨壓力，但係跌幅有限。核心原因就在於目前日本樓市冇明顯泡沫，需求結構亦都相對穩定。不過，房貸利率上漲仲係會抑制購房需求，尤其係年輕群體，大約70%嘅房貸都係浮動利率或者短期固定利率。利率上漲直接增加月供壓力，導致購房意願下降。商業地產租金回報率下行，房價出現小幅回調，但係並冇引發系統性風險。如果話日本國內資產嘅波動係陣痛，咁全球資產嘅聯動反應就係日本升息帶嚟㗎。外溢效應，而呢一切嘅核心推手，正係規模龐大嘅日元套息交易。過去20幾年，日本一直實施零利率、負利率政策，日元成咗全球最穩定嘅低息融資貨幣，套息交易規模不斷擴大。根據招商銀行研究院嘅數據，2023年末廣義口徑嘅日元套息交易規模達到1408萬億日元，相當於9.3萬億美元，佔日本經濟總量嘅236%。其中非日本居民嘅套息交易規模就有3.9萬億美元。套息交易嘅邏輯好簡單，借入低利息嘅日元，投資到美國國債、美股、新興市場資產等高收益標嘅賺取利差同資產增值嘅雙重收益。但係呢一種交易模式嘅脆弱性就在於，一旦日元融資成本上升，或者市場出現日元升值嘅預期，套利空間就會消失，甚至出現虧損，投資者就會集中平倉，引發拋售海外資產同買入日元嘅連鎖反應。呢個正係目前全球市場面臨嘅核心衝擊。匯率市場係最先感受到衝擊嘅領域，升息會直接提高日元嘅吸引力，再疊加套息交易平倉大嚟嘅買盤支撐，日元通常喺加息之後會快速升值。2024年7月加息之後，日元對美元單日升值超過2%。2025年12月加息預期釋放之後，日元再次走強，美元對日元匯率從157區間回落至155到156區間。但係日元嘅升值並唔係趨勢性㗎，受國內經濟疲軟、財政赤字高企等因素制約，中長期仲係喺140至160區間反覆波動。160關口亦都成為日本政府干預匯率嘅重要警戒線。日元匯率嘅劇烈波動進一步引發全球匯率格局嘅重構，日元升值會導致美元、歐元相對貶值，跨國企業嘅匯兌損益大幅增加，出口導向型經濟體面臨更大嘅匯率競爭壓力。對亞洲新興市場嚟講，日元套息交易平倉帶嚟嘅資本外流壓力更為突出。之前國際投資者借入日元之後，大量投入泰國、印尼等新興市場嘅債券同埋股票，而家套息交易逆轉，呢一筆資金瘋狂撤離，導致呢啲國家出現股匯雙殺、貨幣貶值、股市下挫成咗常態。部分依賴日元融資嘅東南亞、東歐經濟體，甚至面臨資本外流同債務違約嘅雙重風險。
全球股市嘅波動則呈現出發達市場抗跌、新興市場脆弱嘅特點。2024年7月，日本央行突襲加息之後，全球股市連帶下挫，標普500指數下跌大約6%，港股下跌大約4%，而新興市場股市平均跌幅超過8%。2025年11月，日本出現股債匯三殺行情嗰陣，美股、歐股受到嘅影響較細，主要係因為市場對日本升息已經有咗一定預期，而且呢啲市場自身嘅基本面相對穩固。而新興市場因為資本外流壓力，跌幅明顯擴大。值得注意嘅係 A 股市場對日本升息嘅免疫力相對較強，因為人民幣並唔係全球資金熱衷嘅套息資產，套息交易平倉對人民幣資產嘅直接影響比較細。2024年7至8月，日經指數暴跌近25%，標普500指數下跌大約10%，而 A 股只係因為全球風險偏好下降，出現小幅回調，並冇大幅震盪。相反，隨住中國資本項目逐步開放，離岸人民幣市場不斷深化，人民幣反而呈現出一定嘅套息負債特質，受到日元套息交易嘅直接衝擊更有限。全球債券市場亦都面臨重構壓力。日本作為全球最大嘅淨債權國，升息會推動資金回流國內，導致美國國債、歐洲國債嘅需求下降，收益率上行，價格下跌。高盛測算，日本加息可能會推高全球債券期限日價大約15個基點，改變全球債券嘅配置格局。新興市場債券則面臨資本外流加自身加息穩定匯率嘅雙重壓力，利差持續擴大，價格跌幅遠超發達市場債券。部分信用資質較弱嘅新興市場國家，甚至出現債務違約風險上升嘅跡象。大宗商品同避險資產嘅走勢，則反映咗市場風險偏好嘅變化。黃金作為傳統避險資產，喺升息初期會因為全球市場動盪、風險偏好下降而走強，但係中長期會受到日元升值、全球利率上行嘅壓制，呈現先漲後跌嘅走勢。2024年7月加息之後，黃金價格短期上漲2%，之後逐步回落，重回震盪區間。原油等能源大宗商品就受到日元升值、降低日本進口成本，以及全球經濟下行抑制需求嘅雙重影響，價格短期回調。尤其係日本作為主要能源進口國，佢需求變化對全球原油市場亦都有一定嘅傳導作用。加密貨幣作為高槓桿、高風險資產，喺流動性緊縮嘅時候波動最為劇烈。2024年7月，日本央行加息之後，比特幣單日跌幅超過8%，以太坊跌幅超過10%。呢個亦都反映出資金喺風險偏好下降嘅時候，對加密貨幣呢一類投機性資產嘅拋售意願好強。之後隨住全球流動性邊際緊縮，加密貨幣仍然會受到日本升息、美聯儲政策等多重因素影響，波動風險一直存在。同樣係日本升息，點解唔同週期對資產價格嘅影響力度持續時間差咁大？核心就在於四大關鍵變量嘅組合唔同，呢個亦都係我哋判斷未來資產走勢嘅重要依據。第一個變量係政策預期，喺市場預期之內嘅加息對市場衝擊較細，而突襲式加息就會引發劇烈震盪。2024年3月，日本央行結束負利率，把利率升到0至0.1%，因為之前政策信號俾得足，市場提前消化咗預期，股債匯市場反應平穩。而2024年7月嗰15個基點嘅加息屬於突襲，市場毫無準備，直接引發咗全球黑色星期一2025年12月嘅加息，因為植田同男提前釋放咗明確信號。市場預期充分，加息落地之後，全球市場並冇出現大幅波動。呢個亦都就意味住政策透明度越高，預期越充分，資產價格嘅波動就越容易控制。第二個變量係經濟基本面，經濟處喺唔同週期，升息帶嚟嘅影響完全不一樣。1989年，日本處喺泡沫經濟頂峰，經濟內在脆弱性強，升息直接引發崩盤。2006年，經濟雖然溫和復甦，但係基礎薄弱，升息後復甦態勢被打斷。2024至2025年，日本經濟整體偏弱，出口因為美國關稅影響出現回落，內需亦都因為實際薪資轉負而面臨壓力，根本支撐唔到持續多次加息。
呢一個亦都決定咗目前嘅升息節奏必然偏慢，對資產價格嘅衝擊相對溫和，好難重現90年代嘅崩盤場景。第三個變量係套息交易規模，套息交易規模越大，逆轉嘅時候對全球市場嘅衝擊就越強。2024年7月，大約90%嘅日元套息交易集中平倉，引發咗全球資產拋售潮。而2006年套息交易規模相對較細，衝擊範圍亦都有限。目前廣義套息交易規模高達9.3萬億美元，一旦出現大規模平倉，仍然有可能引發全球性金融動盪。呢個亦都係全球投資者高度關注日本央行政策嘅核心原因。第四個變量係全球政策協同性。當日本升息同全球主要經濟體政策方向一致嘅時候，波動傳導更快，影響更廣；反之，衝擊就相對有限。2006至2007年，日本升息疊加，美聯儲加息，全球流動性同步緊縮。之後次貸危機爆發，進一步放大咗升息嘅負面效應。2024至2025年，日本處喺加息週期，而美聯儲逐步進入降息通道，美日利差慢慢收斂。呢個喺一定程度上緩解咗日元貶值壓力，亦都降低咗日本央行頻繁加息嘅必要性。全球市場波動相對平和。綜合以上分析，我哋可以對未來日本升息趨勢同埋資產價格走勢做出清晰判斷。從政策層面嚟回睇，日本央行仍然有可能繼續加息，但節奏會明顯放緩。2026年大概率只會有一次加息，利率水準或者升至1.0%左右，之後就進入維持期。核心約束有3點：一係財政壓力，債務率高達263%，持續加息會加劇利息負擔，財政可持續性面臨挑戰；二係經濟承受力，實際薪資轉負，外需疲軟，好難支撐持續緊縮；三係全球政策協同，美聯儲處喺降息週期，美日利差收斂，日元貶值壓力緩解，唔需要通過頻繁加息嚟穩定匯率。資產價格走勢方面，日本國內資產會延續結構分化嘅格局，債券市場仍然會受到財政擔憂同升息預期嘅壓制，長期收益率維持高位震盪，科技股、出口股仍然面臨壓力，銀行股、內需消費股相對抗跌，樓市小幅回調，唔會出現系統性風險。全球資產方面，日元套息交易退潮會成為長期趨勢，但係大規模平倉嘅風險已經逐步釋放，之後嘅波動會有所緩和。日元匯率雙向波動常態化，140至160區間仍然係主要運行範圍。全球債券收益率受期限日價抬升影響，維持高位。新興市場仍然面臨資本外流壓力，要警惕債務風險。A 股受到嘅直接衝擊較細，更多取決於全球風險偏好同自身基本面。黃金、原油等大宗商品會呈現震盪走勢，核心受全球經濟需求同貨幣政策影響。最後，日本升息嘅本質係一場遲嚟嘅貨幣政策正常化，亦都係對20幾年超寬鬆政策嘅糾正。佢帶嚟嘅唔單止係日本國內資產嘅陣痛，更加係全球資本流動格局嘅重構。對投資者嚟講，與其恐慌於短期波動，不如捉住核心邏輯，套息交易退潮下嘅資本回流方向，政策預期主導嘅市場波動，經濟基本面支撐嘅結構性機會。呢一場從日本掀起嘅貨幣風暴，正係重塑全球資產價格嘅新秩序。而每一次秩序重構，都藏住風險同機遇嘅雙重可能。如果呢條片對你有幫助，記得點讚、訂閱、分享，多謝收睇。如果大家對孖集內容有咩意見，可以喺留言區留言你嘅想法。下集見，拜拜。